నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి ఏ టు జెడ్ ఫార్మా గురు. ఈరోజు మనము చెప్పుకునే టాపిక్ వచ్చేసి అలెక్సా సిరప్ గురించి క్లియర్గా ఈ వీడియోలో తెలుసుకుందామండి. సో నేను ఈ వీడియో ఇది ఏదైతే అలెక్సా సిరప్ ఉంటుందో సో నేను ఫుల్ వీడియో అనేది మన యూట్యూబ్ ఛానల్లో నేను అప్లోడ్ చేయడం జరిగింది. సో అది కింద ఒక లింక్ ఇస్తాను, ఆ లింక్లో ఓపెన్ చేసి చూడండి. సో మన ఫుల్ వీడియో అనేది మన యూట్యూబ్ ఛానల్లో ఉంటుందండి. సో మన వ్యూవర్స్కి నేను చెప్పేది ఏంటంటే, ఒక లైక్ అనేది ఇవ్వండి ఫ్రెండ్స్, అట్లీస్ట్ ఒక కామెంట్ అనేది చేయండి, ఓకేనా. సో మీ దగ్గర నుంచి ఒక లైక్, ఒక కామెంట్ అనేది ఎక్స్పెక్టేషన్, ఎందుకంటే సో మాకు కూడా ఒక మోటివేట్ చేసినట్టు ఉంటుందని. సో థ్యాంక్ యూ ఫ్రెండ్స్.